అవన్నీ వదిలిపెట్టి మీరు సౌత్ కొరియా అన్నారు. వెళ్ళాను అధ్యక్ష, కన్విన్స్ చేశా, కియా మోటార్ తీసుకొచ్చా, కాంపిటీషన్ తీసుకొచ్చా, సౌత్ కొరియా టౌన్షిప్ అనంతపూర్లో తయారు చేశామంటే అది ఆ రోజు పట్టుదలతో చేసిన అధ్యక్ష. మీరు కూడా చేయండి, మీరు నిరూపించండి. అంతేగాని బురజల్లాలి, ఏదో ఒకటి మాట్లాడాలి, ఎగతాళి చేయాలని చెప్తే కరెక్ట్ కాదు అధ్యక్ష. నేను ఈవెన్ ప్రతి ఒక్క టూర్ పోయినప్పుడు కానీ ఎక్కడే పోయినా ఉదయం నుంచి రాత్రి వరకు రాష్ట్ర ప్రయోజనాల కోసం, పెట్టుబడులు అట్రాక్ట్ చేయడం కోసం వెళ్ళాం. చాలా మంది ఇప్పుడు బిఆర్ శెట్టి ఎంత బేసిల్ అంటే మనుషులు ఒక ప్రవర్తన లేకుండా బిఆర్ శెట్టి ఇక్కడికి వస్తే హాస్పిటల్ పెడతామంటే ఆయన కూడా ఎంకరేజ్ చేశాం. మళ్ళీ ఇప్పుడు ముందుకు రాకపోతే మనం మీరు ఇప్పుడు ఫాలో చేయాల్సిన అవసరం ఉంది. ఆయన ఏదో లండన్ వచ్చాడు, అక్కడ విజయమాలని గెలిచాం. ఎంత తప్ప మీకు ఆలోచనలు ఉంటే మీకుంటాయి తప్ప నాకు ఏ విజయమాలను ఇంకోమాలని కలిసిన సమస్య లేదు. ఆ విషయం మీరు గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. నన్ను గురించి విమర్శించే ముందు మీరు ఆలోచించుకోండి. మీ వెనకాల ఎన్నున్నాయి అవన్నీ చూసుకుంటే మీకు గుర్తొస్తుంది తప్ప నేను అధ్యక్ష ప్రతిరోజు మాట్లాడితే ఎంక్వైరీ చేస్తా ఉంటాను. ఏం బాధ లేదు అధ్యక్ష, నేను సిద్ధంగా ఉన్నా. నేను నీతి నిజాయితీగా బతికాను తప్ప నేను విమర్శలకి సిద్ధంగా లేదు అధ్యక్ష. మీరు ఓహో ఆహో కాదు, మీరు అన్ని విషయాల్లో కూడా మీరు ఎదుగుతున్నారు. నేను ఆ విషయాలు నేను మళ్ళీ మాట్లాడతాను అధ్యక్ష. ఈ విషయం వరకు నేను చాలా స్పష్టంగా నేను తిరిగింది ప్రతి ఒక్క నిమిషం ఈ రాష్ట్ర ప్రయోజనాల కోసం, ఈ రాష్ట్రంలో ఉండే యువతకు ఉపాధి కల్పించడం కోసం నిరంతరం శ్రమ పడ్డాం. దాని ఫలితాలు వచ్చాయని చెప్పి కూడా చంద్రబాబు మీ ద్వారా సభ దృష్టి తీసుకొస్తాయి. గౌరవ ప్రతిపక్ష నాయకులు చెప్పిన 4-5 అంశాలకు ఒక్కొక్క దానికి సమాధానము ప్లస్ క్లారిఫికేషన్ రెండు ఉన్నాయి అధ్యక్ష. నంబర్ 1, ఇక్కడ క్వశ్చన్ ఏమంటే 38 కోట్ల ప్రజాధనం ఖర్చు పెట్టినారు కదా ఇంటర్నేషనల్ ట్రావెల్ మీద, మరి దానివల్ల లాభం ఏమి అంటే లాభం పెద్దగా లేదు అనేది ఇక్కడ గౌరవ మంత్రి గారు చెప్తున్నారు. వాళ్ళు దాన్ని వాదించడానికి ఒక్క నిమిషం నేను కంప్లీట్ చేస్తాను. దానికి వాళ్ళు ప్లస్ మైనస్ ఏదో పాతవి కొత్తవి చెప్తున్నారు అధ్యక్ష. కాకపోతే మాకు తెలియని విషయము 38 సార్లు తిరిగినారు కదా అధ్యక్ష, ఎందుకు పెట్టుబడులు తెచ్చేదానికి అని. ఇప్పుడు మాకు తెలియక అడుగుతాము, మహారాష్ట్ర ముఖ్యమంత్రి ఎన్నిసార్లు పోయినాడు అధ్యక్ష బయట ఎక్కడన్నా ఫారెన్ టూర్ విన్నామా? కర్ణాటక ముఖ్యమంత్రి ఫారెన్ టూర్ విన్నామా? తమిళనాడు ముఖ్యమంత్రి ఫారెన్ టూర్ విన్నామా? ఫారెన్ టూర్ పోవడము ఒక్క నిమిషం వినండి చెప్తాను అధ్యక్ష. అధ్యక్ష ఆయన మాట్లాడేటప్పుడు విన్నారు, మాట్లాడేటప్పుడు గౌరవ ప్రతిపక్ష నాయకులు గారు మాట్లాడేటప్పుడు ప్రతి ఒక్కటి నోట్ డౌన్ చేసుకున్నాను అధ్యక్ష, ఎందుకంటే డిస్టర్బెన్స్ లేకుండా ప్రతి దానికి సమాధానం ఇద్దామని. ఇప్పుడు ఏ రాష్ట్రం వాళ్ళు కూడా మన రాష్ట్ర మాజీ ముఖ్యమంత్రి తిరిగినట్లుగా తిరగలేదు. కానీ ఈ రోజు గమనించినట్లయితే అధ్యక్ష, భారతదేశంలో ఐటీ ఎక్స్పోర్ట్స్ లో తమిళనాడు దాదాపు 15% ఉంది అధ్యక్ష. వాళ్ళు ఏ రోజు చెప్పుకోలేము మేము ఐటీ తెచ్చినామని చెప్పి, ఐటీ కోసం మేము తిరిగినామనేసి. ఈ రోజు మన కర్ణాటక రాష్ట్రం 45% ఇండియాలో ఉండే ఐటీ ఎక్స్పోర్ట్స్ 45% కర్ణాటక రాష్ట్రం ఉంది అధ్యక్ష. ఏ రోజు కూడా సిద్ధరామయ్య గారు నేను తిరిగినా ఆ దేశం పోయినా ఈ దేశం ఆయన చెప్పలేదు, జేహెచ్ పటేల్ చెప్పలే, ఎవరూ చెప్పలేదు. కానీ మన వాళ్ళు మాత్రము మేము తిరిగినాం అందువల్లనే వచ్చింది. చివరికి ఏ స్థాయి కంటే అధ్యక్ష కంప్యూటర్ను కూడా మేమే కనిపెట్టినాం అనేటట్లు ఎక్కడ భావ్యం అధ్యక్ష ఇది కాక రెండో పాయింట్ అధ్యక్ష, మోస్ట్ ఇంపార్టెంట్ పాయింట్, తిరిగినందుకే ఇది వెరీ ఇంపార్టెంట్ పాయింట్ అధ్యక్ష. తిరిగినందుకు ఇది ఎందుకంటే ఈ సభ ద్వారా మొత్తము రాష్ట్రం అంతా కూడా ఇది తెలుసుకోవాలి అని. తిరిగినందుకే కియా వచ్చింది, మేము పోయినందుకే కొరియా నుంచి వచ్చిందని కదా అధ్యక్ష గౌరవ ప్రతిపక్ష నాయకులు గారు చెప్పేది. ఈ లెటర్ చదువుతాను అధ్యక్ష. 13 జూన్ 2019 వచ్చిండేది ఎక్కడి నుంచి అధ్యక్ష? కియా కార్పొరేషన్ నుంచి. రాసిండేది ఎవరు అధ్యక్ష? హ్యాన్ వూ పార్క్, ప్రెసిడెంట్ అండ్ సిఇఓ కియా మోటార్స్ కార్పొరేషన్. హ్యాన్ వూ పార్క్, ప్రెసిడెంట్ అండ్ సిఇఓ, హెడ్ అధ్యక్ష కియా మోటార్స్ కార్పొరేషన్. ఒక్క 5 నిమిషాలు లెటర్ చదివేస్తాను అధ్యక్ష. డియర్ హానరబుల్ చీఫ్ మినిస్టర్ అంటే ఒక్క నిమిషం డిస్టర్బెన్స్ వద్దు ప్లీజ్ దయచేసి, ఇంపార్టెంట్ స్టేట్ కంతా పోవాలి. డియర్ హానరబుల్ చీఫ్ మినిస్టర్ అంటే ఎవరికి అధ్యక్ష అడ్రస్ చేసిండేది? శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారికి. ఆన్ బిహాఫ్ ఆఫ్ కియా మోటార్స్ I would like to take this opportunity to offer my warm congratulations on your recent win in the 2019 State Assembly elections. Your victory is a clear indication of the immense faith and trust that the people of Andhra Pradesh have you. కంగ్రాచులేట్ చేస్తూ మీరు గెలిచినందుకు ప్రజలందరికీ కూడా మీ మీద ఉండే నమ్మకము, విశ్వసనీయత, విశ్వాసం ఇవన్నీ చెప్తూ నెక్స్ట్ ఇంపార్టెంట్ అధ్యక్ష,
The highly respected Reddy surname and the honorable position as Chief Minister of the state of the Andhra Pradesh remind me of old memories dating back to around 2007. 2007 జ్ఞాపకార్థాలు నాకు వస్తూ ఉన్నాయి. రాసిండేది ఎవరు అధ్యక్ష? Han Woo Park, President and CEO, Kia Motors Corporation. When I was leading the establishment of the Hyundai Motor R&D Center, Hyundai Motor India Engineering in Hyderabad, Hyundai Motor R&D Center ko appudu ina head gunnadu adhyaksha. Emannadu? At that time I had the pleasure of meeting Dr. Y.S. Rajsekhar Reddy, your late father and then Chief Minister of Andhra Pradesh, who requested me to invest in an automobile factory in the state. Dr. Y.S. Rajsekhar Reddy garu aa roju naaku cheppinaru ikkada oka meeru factory pettalani. I promised him we would do so if the Hyundai Motor Group were to have any additional investment plans in India. నేను ఆ రోజు వాగ్దానం చేసినాను వైఎస్ రాజశేఖర రెడ్డి గారికి, ఒకవేళ మేమంటూ పెట్టుబడి పెడితే ఇక్కడ పెడతామని. I firmly believe that our long-standing relationship played an important role in the decision of Kia Motors, a member of the Hyundai Motor Group, to locate its first plant in the state of Andhra Pradesh. ఈ రోజు హండై గ్రూప్ లో కియా ఒక భాగం కాబట్టి మొట్టమొదటి ప్లాంట్ ఇక్కడ భారతదేశంలో పెట్టేది ఆ రోజు రాజశేఖర రెడ్డి గారు చేసిన విన్నపం మేరకు పెడుతున్నా అని చెప్పి లెటర్ పెట్టారు. అధ్యక్ష ఇంకా వాళ్ళు దాన్ని కూడా నవ్వుతూ ఇంకేం చెప్పాలి అధ్యక్ష? లెటర్ మీన్ వైల్ కంప్లీట్ చేస్తా అధ్యక్ష. ఇలా ఇంపార్టెంట్ కంప్లీట్ చేస్తాను. ఆంధ్రప్రదేశ్ రాష్ట్రానికంటే తెలియాలా? ఎందుకంటే 5 సంవత్సరాలుగా ఏం అడిగినా కూడా సమాధానం కియా. బాగుండాలంటే కియా, బాగలేరంటే కియా, ఫ్యాక్టరీ అంటే కియా, ఫ్యాక్టరీ లేదంటే కియా. కియా ఒకటే సమాధానం. ఆ కియాకు నేను చెప్తున్నా సమాధానం సార్. Meanwhile, I have complete faith that your business expertise and social awareness will contribute to accelerating economic and social development in the region, thereby honoring the legacy of your late father. ఈ నేపథ్యంలో మీరు మీ దీని వల్ల మీ ఫాదర్ మీ డాక్టర్ లేట్ వైఎస్ రాజశేఖర రెడ్డి గారికి ఏదైతే లెగసీ ఉందో దాన్ని మీరు హానర్ చేస్తారని చెప్పి నమ్మకం ఉందని చెప్పి రాస్తూ, your magnanimous vision will prove to be a catalyst for progress and will go a long way towards fulfilling the aims and aspirations of the people of Andhra Pradesh. It would be an honor for Kia Motors India to be a part of Andhra Pradesh's success story by creating thousands of employment and business opportunities. Meanwhile, we look forward to collaborating closely with the government of Andhra Pradesh in achieving our automotive group's vision of together for a better future. Lastly, I would like to take this opportunity to invite you to the Kia plant in Anantapur. Ante సారాంశం అధ్యక్ష. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. చివరిలో గంట నొక్కడం మర్చిపోకండి.